ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง รายก๋านของเจ๊าวันอาทิตย์ ตั้งแต่เวลาตี 4 เกิ่งเถิง 6 โมงเมื่อเจ๊า วันนี้เป๋นวันตี้ 5 เดือนมกราคม พ.ศ. 2568 ตรงกับวันอาทิตย์ เดือน 4 ขึ้น 7 ค่ำ ค่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย ก่อนอื่นนั้นอาตมาภาพพระครูวรธรรมนาถ ขอขอบพระคุณ อนุโมทนากับท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ ท่านประธานคลื่นสีขาว ท่าน ผอ. คลื่นสีขาว ตี้ได้อนุญาตหื้อเกล้ากระผม พระครูวรธรรมนาถได้มาพบปะศรัทธาญาติโยมทุกเจ๊าของวันอาทิตย์ และขอขอบพระคุณไอ้เจเจ ผู้ควบคุมเสียงควบคุมรายก๋าน ตี้ส่งสัญญาณไปทั่วบ้านทั่วเมือง วันนี้ตรงเวลาปั๊บเลย ศรัทธาญาติโยม ไอ้เจเจนั้นเป๋นผู้ควบคุม และนำเสียงอาตมาภาพนั้นหื้ออี่ป้อ หื้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมนั้น ได้สดับฮับฟังก๋านทุกเจ๊าของวันอาทิตย์ ขอขอบพระคุณอนุโมทนาในครั้งนี้ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธามาแล้ว อาตมาภาพก็จะได้นำอี่ป้ออี่แม่ศรัทธาญาติโยมนั้นเข้าไปไหว้พระพุทธเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอน ตี้อยู่ตี้อาศัยของศรัทธาญาติโยมเสียก่อน ตี้ท่านศรัทธาญาติโยมได้ฟังรายก๋านจบไปก็คือสามเณรอารักษ์วัดสันเหมืองจบไป อาตมาภาพก็มาต่อ จะไปฟั่งไหลหนีไปไหนเน่อ ศรัทธาญาติโยมต้านผู้ฟังเนาะ ขอบคุณเจ้าของสถานีทุกสถานีเน่อ โดยเฉพาะตี้อาตมาภาพเปิดอยู่ในขณะนี้ สถานีวัดโรงงัว ตำบลน้ำบ่อหลวง ดังชัดเจนเน่อ ศรัทธาญาติโยม อาตมาภาพเปิดไว้ฟังข้างนอกเนาะ เอาละศรัทธาญาติโยม กราบพระก่อนเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสะตะติ สัตตา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิ ฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะปุริสะปุคคะลา เอสะ ภะคะวะโต วะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ผ้าแผ่ตังปืน ตานะปะระมี หื้อเป๋นปืนตังต่อ อุเบกขาปะระมี หื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบบังหน้าไม้ และปืนไฟ อธิฏฐานะปะระมี ปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรต ทุกตาเปตางธรณี อัศจรรย์เสมือนปัน อยู่กว้างน้ำนาที กว้างตอกกว้างแตก ตี้ฟองนาดนองนาดนอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธัง เลยจุ่งมาไปโผด จุ่งมาอนุญาตโผดโผดผู้ข้าแต๊ดีๆ แม่นางธรณีออกมารีดม้อยผม อยู่ตี้ท่าจังไรขัดกะงา สับป๊นดินป๊นน้ำนาที ลงพระฝ่ายขออับตับเต้าพญามาร เอาอาปุนขัวกับยกมือตุ้นหัวใส่กา ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นตึงหัวก็ได้เก้าจั๊น ตั้งแต่ตี๋นตึงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอเหมือนฝนแสนอาก็จักบ่มาก้ายได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กั๋นว่ากาละเนิกเกิดเถิงยังคุณพระแก้ว คุณพิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาอยู่กำหน้าและกำหลังยังต๋นตั๋วของต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานีในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิด อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอมติสสะมังสะ ดับเตียนกา ลูกว่าเป๋นเปลวไฟ สะดีกั๋นใจ๋ กู้เตียนนี้ปรับมึงปี๋มาจุดดาว บ่ฮู้เก้นจิตปาปรับจิตมา 101 ภาษา กู้ก็ปรับได้ ใต้ตื้นฟ้าเหนือหน้าแผ่นดิน ก็รินกูก็เป๋นน้ำเก๊ากลาง กูก็เป๋นแม่น้ำใหญ่ ก็ชักออกไปท่วมหัวปี๋ต๋ายไป รินกูก็เป๋นดาบเตียนกาปราบไต้ฟ้า กูเตี้ยงปะกัวสร้าง โอมสหาปะโต มังสวาหาย โอมเปตจะรำแผ่นดินดำไหววาวาด สายต๋าพิฆาตกับหนีละคนดี ตู่ไว้ตี้นี้อย่าเอาโตยหมู่ต้าน ตังผีมารและผีเขน ผียักษ์ผีเย้นอย่าได้มาใก้ ผียากไร้จุ่งหนีปัน ตังกุมภารยากไร้อันต้องเตียวพ่ายหื้อหนีไป ดูกราเจ้าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ภัยอันเจ็บไข้ได้เป๋นพยาธิก็ดี อันตรายมักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของจากภัยตังหลาย บัดนี้ตนตั๋วแห่งข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลายอันหมายมีต้านผู้ฟังกู้คู่กู้คน และเจ้าของสถานีกู้สถานี ผู้เป๋นเจ้าหอ เจ้าเฮือน เจ้าบ้าน เจ้าเมือง พร้อมด้วยญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่สุขสบาย หื้ออยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้าจุคนคน จุ่งอยู่มีโจคลาภมั่งมีตุ้นเต้ากั๋นกู้คู่กู้คนนั้น จุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อาตมาภาพได้นำอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย นั้นได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สวดปารมี 30 ทัศ สวดปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย ตลอดเถิงสวดคาถาไจยสังคหะ ปราบมารพวกผีปีศาจตังหลาย อย่าได้มากวนมาคุย อี่ป้ออี่แม่ ลูกหลานเหลนเต๋นเต้าจุผู้จุคนได้ฟังแล้ว หื้ออยู่ดีมีสุข วันนี้เป๋นเจ๊าวันตี้ 5 และศรัทธาญาติโยม ซึ่งผ่านเดือนปี๋ใหม่มาใหม่เอี่ยมอยู่ศรัทธาได้ 5 วันละ วันนี้ศรัทธาญาติโยม ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพขออำนวยอวยพร หื้อศรัทธาญาติโยมตี้ได้ฟังรายก๋านอาตมาภาพ ตั้งแต่อาตมาภาพมาจัดใหม่ๆ หลายร้อยปี๋ เอ้ย หลายร้อยปี๋ หลายสิบปี๋แล้ว ศรัทธาญาติโยม ก็ศรัทธาก็ขอหื้อมีความสุขความเจริญ ตี้มันแล้วก็แล้วกั๋นไป อันใหม่ในวันนี้ตั้งจ้างตั้งหน้าตั้งต๋าเอาใหม่ ศรัทธาญาติโยม ตั้งแต่วันนี้ ตั้งแต่เดือนมกราปี๋ พ.ศ. 2568 เนี่ย ได้ 5 วันแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ลองกึ๊ดเอาเต๊อะ ศรัทธาญาติโยม ต้านตังหลายลองกึ๊ดเอาเน่อ เปิ้นเปรียบเหมือนเฮาเนี่ย เหมือนกระดาษ เปิ้นเปรียบเหมือนเฮาตี้อยู่ตึงวันตึงวันเนี่ย เหมือนกระดาษ แล้วเปิ้นก็แจกกระดาษหื้อคน คนไหนทุกคน บ่ว่าละอ่อน บ่ว่าคนใหญ่ ตั้งแต่เกิดมา 365 แผ่น ศรัทธาญาติโยม แล้วก็แจกปากกาหื้อคนเล่มคนเล่ม ตื่นเจ๊ามาเฮาก็เขียนว่าเฮาจะเยียะอะหยังลงในกระดาษนั้น ศรัทธาญาติโยม ตี้อาตมาภาพว่าตี้เขียนบันทึกเนี่ย ศรัทธาญาติโยม เปิ้นสมมุติเอาบ่ได้ เปิ้นคืออาตมาภาพเอาตั๋วเฮาเนี่ยเป๋นกระดาษ แล้วเอาตั๋วเฮาเนี่ยเป๋นผู้บันทึกลงในกระดาษ 365 แผ่น วันละแผ่นละแผ่น เปิ้นก็หื้อเต้าเดียวกั๋นหมด ศรัทธาญาติโยมตังหลาย อย่างวันนี้เฮาตื่นมาเฮาจะเยียะอะหยัง เฮาจะทำอะหยังวันนี้ ปี๋แล้วเฮาได้ทำอะหยังวันนี้ เฮาก็พิจารณาเอาคนเดียวเฮา อาตมาภาพเนี่ย ศรัทธาญาติโยม ก็อนุโมทนากับศรัทธาญาติโยม ตี้ฟังแล้วติดต๋ามต๋ามตวย นำเอากำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นน่ะ ได้ไปประพฤติปฏิบัติกั๋น ก็อยู่กั๋นมีความสุขความเจริญ บ้านเมืองเฮาก็จุ่มก็เย็น อย่างศรัทธาญาติโยมตี้อาตมาภาพได้สัมผัส ได้อู้ได้จ๋า ผู้ตี้ฟังอาตมาภาพมีนักโลด ศรัทธาญาติโยม ทั่วบ้านทั่วเมืองตี้อาตมาภาพบ่ฮู้จักแหม ตี้โทรมาหาอาตมาภาพ ครูบาอาจ๋ารย์ตี้อยู่กั๋นมา โอ้ ถ้าเฮาตวยต๋ามกำสั่งสอน ต๋ามตี้ครูบาอาจ๋ารย์แนะนำ ครูบาอาจ๋ารย์เปิ้นแนะนำมา ศรัทธาญาติโยม อาตมาภาพนี่ โอ้ อนุโมทนากับศรัทธาต้านผู้ฟัง ตี้ฟังอาตมาภาพติดต๋ามต๋ามตวย ก็หมายมีแม่จันทร์เพ็ญ คำโพธาเขานี่ มีก๋านมีงานวัดวาอาราม โอ้ บ่ละบ่ทิ้งวัดหนองเหียง ศรัทธาญาติโยม ฮู้สึกว่าวันตี้ 7 นี่จะเข้ามาแหมหั้น แม่จันทร์เพ็ญ คำโพธา ตะคืนนี่ฮู้สึกว่าเปิ้นเขียนไลน์มาบอก ศรัทธาญาติโยม อาตมาภาพก็ขอขอบพระคุณอนุโมทนากับโยมแม่จันทร์เพ็ญ คำโพธา เปิ้นบ่หลับบ่ลืมวัดหนองเหียง เปิ้นอุปถัมภ์มาตลอด และแหมคนนึ่งก็ โยมสมพร รัตนังเนี่ย ศรัทธาญาติโยมตี้ฮู้จักอาตมาภาพนั้นก็จ้วยกั๋นสนับสนุน เปิ้นบ่มีปัจจัย เปิ้นก็จ้วยความกึ๊ดแนะแนว เพราะเปิ้นมีประสบก๋ารณ์ ศรัทธาญาติโยม ประสบก๋ารณ์ชีวิตของอาตมาภาพเทียบกับหมู่บรรดาศรัทธา อาตมาภาพยังด้อยเน่อ ศรัทธาญาติโยม เพราะว่าโลกตังนอกและโลกตังในเนี่ย มันบ่เหมือนกั๋น โลกมันเปลี่ยนแปลงไปทุกวี่ทุกวัน ปี๋แล้วแหมอย่าง ปี๋นี้อาจจะแหมอย่าง ศรัทธาญาติโยมลองสังเกตเต๊อะ อย่างต้านพระสามเณรเอารักอู้ความเดิมความสมัยก่อนน่ะ จะไปโรงเรียนก็จะเป๋นอย่างอั้น จะไปอย่างอี้ สมัยก่อนเปิ้นกั๋นแต๊เหรอ อย่างสามเณรเอารักอู้ตะกี้ อาตมาภาพนั่งฟังนะ เปิ้นเลิกโฮงเฮียนเนี่ย เปิ้นจะไปกิ๋นข้าวบ้านเปิ้น คนใดว่าห่อไปก็กิ๋นตี้โต๊ะหั้น ศรัทธาญาติโยม ปิ๊กโฮงเฮียนมาก็ไปโฮง มากิ๋นข้าวแล้วก็ปิ๊กไปโฮงเฮียนแหม แต่ก่อนจะกิ๋นข้าวอย่างสามเณรเอารักว่านั่นน่ะ ศรัทธาญาติโยม เปิ้นเอาน้ำแก๋งเนี่ยแตวเหรอ อาตมาภาพนี่เอาข้าวใส่แล้วน้ำแก๋งเทเข้าใส่ แล้วก็เอาจ๊อนตั้ง ตั้ง ตั้ง หีบกิ๋นอย่างอั้นน่ะ ศรัทธาญาติโยม แต่ก่อนนะ อู้แต่ก่อน บ่าเดี่ยวนี้บ่กิ๋นบ่ได้แล้ว ศรัทธาญาติโยม ลองเยียะอย่างอั้น ใผว่า เอ้า แตวข้าวหื้อหมาก่ะ สุมาเน่อ ศรัทธาญาติโยม ใผจะว่าอย่างอี้หรอก เฮาแตวข้าวหมา มันอย่างเดียวกั๋นนะ สมัยก่อน จะเอาน้ำแก๋งเนี่ย โอ้ เอา ยิ่งลูกหลานนักแหมซะยิ่ง เปิ้นจะเหลือก้าน้ำแก๋งไว้ก้นหม้อ เฮาก็เอาน้ำแก๋งแตวข้าว อันนี้แต๊นะ ศรัทธาญาติโยม บ่ใจ้ใจ๊ถ้วยอันอย่างดี บ่าเดี่ยวนี้ใจ๊ถ้วยกากก้อยเนาะ โอ้ จะลามไปตางนอกไปแล้ว ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยม กาลเวลามันจะเปลี่ยนแปลงไป ศรัทธาญาติโยม อย่างตี้ผ่านมาเฮาก็ได้ไปสวดมนต์ข้ามปี๋ ได้ไปใส่บาตรกั๋น อันนี้อาตมาภาพก็ได้มีโยมตางนอกตางป้างเปิ้นมา ก็มีไผโยมปุ้น ศรัทธาญาติโยม โยมจังหวัดน่านเนี่ย โยมจังหวัดน่าน โยมธนกรเขาเนี่ยเปิ้นก็มา คุณโยมคณุภานี่ก็มา และแม่เร็วเขาก็มาปุ้น บ้านต้งขามเขาปุ้น ศรัทธาญาติโยม จังหวัดน่านก็ยังมาแอ่วหาอาตมา โอ้ อาตมาภาพนั้นดีใจ๋ ศรัทธา แสดงว่าอาตมาภาพได้อู้ได้จ๋า ศรัทธาญาติโยมฟังแล้วลื่นหูอี้กั๋นเนาะ เปิ้นว่าอย่างอั้นนะ อาตมาก็ว่าอย่างอี้เนาะ และหลายคนโยมแม่ เจ๊มวยเขานี่ก็ศรัทธาญาติบ่ละบ่ทิ้ง ครูบาอาจ๋ารย์ไปทุกกุฏิ โยมตังปาง โยมกนกพิชัยนาเขานี่นะ ไปกุฏิแม่จงดีเขา แม่บัวผัดเขา แม่มาตังแม่ริมนะ อาตมาภาพก็จัดนักจัดหลายเหมือนกั๋นนะ ศรัทธาญาติโยม และขอบคุณศรัทธาญาติโยมตี้ปี๋ตี้ผ่านมา พ. พ.ศ. 2567 ตี้มีก๋านมีงาน ศรัทธาปากั๋นมา อาตมาภาพขอเอาบุญกุศลตี้อาตมาภาพประพฤติปฏิบัติ หื้อศรัทธา หื้อป๊นยังสัพพะทุกข์โศกโรคภัยไข้เจ็บ ป๊นยังความตุ๊กข์ ตุ๊กอกตุ๊กใจ๋ ตุ๊กกายอะหยังต๋าม หื้อมันหายไปเน่อ ศรัทธาญาติโยม เพราะฉะนั้นวันนี้อาตมาภาพเลยว่า วันนี้เป๋นวันตี้ 5 เดือนมกรา พ.ศ. 2568 ก็ยังบ่ขวายยังบ่จ๊ากั๋นไป ได้มา 5 วันในวันนี้นะ ศรัทธาญาติโยม อาตมาภาพเลยเอาวิถีแห่งก๋านสร้างความสุข มาหื้อ มาอู้มาจ๋าหื้อศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ศรัทธาญาติโยมได้สดับฮับฟัง วิถีแห่งก๋านสร้างความสุขห้าประก๋าน เฮาฮักกั๋นและเคารพกั๋นเหมือนปี้เหมือนน้อง สอง เฮาผูกไมตรีกั๋นเหมือนน้อง ศรัทธาญาติโยม สาม เฮาปรองดองกั๋นเหมือนญาติ สี่ เฮาเด็ดขาดเรื่องสามัคคี ห้า เฮาแก้ไขทันทีเมื่อเกิดปัญหา ห้าประก๋านเนี่ยคือวิถีแห่งก๋านสร้างความสุข ศรัทธาญาติโยม แห่งก๋านสร้างความสุข อันเนี้ยศรัทธาญาติโยม แหมต๋ำฮานึ่ง ศรัทธาญาติโยม มันมีหลายต๋ำฮาลอ ศรัทธาญาติโยม อี่ป้ออี่แม่ยังบ่ผ่อฮะ ในปฏิทินเฮามีหลายต๋ำฮานะ วันเก๊าก๋องมี 2 วันก็ อ๋อ ศรัทธาญาติโยม แล้วแต่อี่ป้ออี่แม่จะเลือกเอาตะกะ บ่มีผิดมีถูก ศรัทธาญาติโยม แหมอย่างนึ่งก็อยากหื้อมีความสุขก็ต้องมีหกประก๋าน นึ่ง จิตใจ๋ดี สอง กึ๊ดดี สาม อู้ดี สี่ ทำความดี ห้า อารมณ์ดี หก คบคนดี สองต๋ำราเนี่ย แล้วแต่อี่ป้ออี่แม่จะเลือกเอา ศรัทธาญาติโยม นึ่ง เฮาฮักกั๋นและเคารพกั๋นเหมือนปี้เหมือนน้อง ศรัทธาญาติโยมบรรดาอี่ป้ออี่แม่ เฮาอยู่ตวยกั๋นเนี่ย เฮาเป๋นเพื่อนมนุษย์ร่วมเดียวกั๋น เฮาอยู่ในโลกแผ่นเดียวกั๋น เฮาอยู่ในหมู่บ้านเดียวกั๋น เฮาก็ต้องฮักกั๋นและเคารพกั๋นเหมือนปี้เหมือนน้อง คนเฮาสมัยก่อนนั้น อี่ป้ออี่แม่ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ลองกึ๊ดเอาเต๊อะ คนเฮาเถิงฮักกั๋นเพราะหยัง เพราะเฮาเคารพกั๋นเหมือนปี้เหมือนน้อง เคารพกั๋นเหมือนปี้เหมือนน้อง ใส่ปี้ใส่น้อง เคารพกั๋น ศรัทธาญาติโยม เพราะหยัง เพราะคนเฮาแต่ก่อนน่ะ มีคุณธรรมมาก มีคุณธรรมนัก ศรัทธาญาติโยม ฮักกั๋นจ้วยเหลือกั๋นมาโดยตลอด บ่าเดี่ยวคนเฮานั้น ศรัทธาญาติโยม มันมีความขี้โลภ มีความขี้โกรธ มีความขี้หลง บ่ฮักกั๋น ศรัทธาญาติโยม แต่อาตมาภาพภาคภูมิใจ๋ตี้อยู่กับคลื่นสีขาว อี่ป้ออี่แม่ ศรัทธาญาติโยมตี้ฟังอาตมาภาพ ฮักกั๋นเหมือนปี้เหมือนน้อง ไปไหนก็เตื้อมกระแท่งกั๋น อาตมาภาพก็ดีใจ๋ ศรัทธาญาติโยมตี้เสียงเนี่ย ไปเถิงหูบรรดาศรัทธาญาติโยมแล้วนำไปประพฤติปฏิบัติกั๋น สอง ผูกไมตรีกั๋นเหมือนน้อง ศรัทธาญาติโยม บ้านใก้บ้านเคียงฮักกั๋น ผูกไมตรีกั๋นเหมือนปี้เหมือนน้อง ออกร่วมต๊องเดียวกั๋น เนี่ย ศรัทธาญาติโยม บ้านเฮาจึงจุ่มจึงเย็น เพราะศาสนาเฮาเนี่ย ศรัทธาญาติโยม ฮักกั๋นเหมือนปี้เหมือนน้อง แล้วผูกไมตรีเหมือนปี้เหมือนน้อง อะหยังอาตมาภาพเหมือนลูกเหมือนเต้า เนี่ย เหมือนอ้ายเหมือนเจื๊อของศรัทธาญาติโยม อย่างปี้น้องตางฝั่งเนี่ยก็ฮักอาตมาภาพ นับถืออาตมาภาพเหมือนลูกเหมือนเต้า ศรัทธาญาติโยม เฮาเลยอยู่กั๋นจุ่มเย็น บ่ได้ใค่เดือดร้อนเต้าใด สาม ปรองดองกั๋นเหมือนเครือญาติ ศรัทธาญาติโยม เฮานับถือ เฮาถือว่าเฮาอยู่ร่วมบ้านร่วมจอง อยู่ในบ้านในเดียวกั๋น เฮาปรองดองกั๋นเหมือนญาติ บ้านเฮาก็จุ่ม บ้านเฮาก็เย็น ศรัทธาญาติโยมตังหลาย บ้านเฮาก็จุ่มก็เย็น ไปไหนก็บ่ต้องพะวกพะวัง บ่ว่ามันจะขึ้นบ้านเฮาก็เฮาบ่ต้องกึ๊ดแล้ว ศรัทธา เพราะว่าใก้เคียงนะ เฮาปรองดองกั๋นเหมือนญาติ บ่ใจ้เกิดร่วมต๊องร่วมเดียวกับเฮาก็เหมือนญาติพี่น้อง ญาติอะหยังศรัทธา ญาติร่วมโลก ทุกคนเฮาเกิดมานั้น ศรัทธาญาติโยมต้านผู้ฟังตังหลาย มันตึงบ่หลีกป๊น ชราธัมโมหิ ชรังอนัตติโต เนี่ย เฮามีความแก่เป๋นธรรมดานะ เฮาตึงบ่ล่วงป๊นอันนี้สักอย่าง บ่มีใผล่วงป๊นสักคน ศรัทธาญาติโยม เพราะฉะนั้นเฮาจะไปกึ๊ดอะหยังนักมาก ฮักกั๋นเหมือนญาติ ฮักกั๋นเหมือนน้อง ศรัทธาญาติโยม ไปตางใดเฮาก็ได้สบายใจ๋ เฮาบ่ล่วงป๊นด้วย พยาธิธัมโมหิ พยาธิง อนัตติโต เฮามีความเจ็บไข้เป๋นธรรมดาเนี่ย เฮาตึงล่วงป๊นความเจ็บไข้ไปบ่ได้ ไม่มีใผล่วงป๊นไปได้สักคน แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ก็ตึงล่วงป๊นบ่ได้ อี่ป้ออี่แม่ มรณะธัมโมหิ มรณัง นัตติโตนะ เฮามีความต๋ายเป๋นธรรมดา เฮาจะล่วงป๊นความต๋ายไปบ่ได้ เนี่ย ศรัทธาญาติโยม เฮาจะเอาอะหยังไปล้ำเหลือนะ ศรัทธาญาติโยมเนาะ นี่อย่างอาตมาภาพถึงกล้ายืนยันบรรดาศรัทธาญาติโยม เพราะว่าอาตมาภาพเนี่ย อายุ 63 ปี๋ละ ศรัทธาญาติโยม บวชเป๋นเณรเมื่ออายุ 14 ปี๋ พ.ศ. 2521 แล้วเหรอ บัดนี้ พ.ศ. 2568 ศรัทธาญาติโยม น่ะ คือว่าพิจารณาตึงวันตึงวัน อยู่ไปก็พิจารณาตึงวันตึงวัน ศรัทธาญาติโยม เนี่ย อี่ป้ออี่แม่เปิ้นว่า ปองดองกั๋นเหมือนญาติ อย่าไปกึ๊ด แล้วเฮาจะมีความสุข ศรัทธาญาติโยม สี่ เด็ดขาดเรื่องสามัคคี ความสามัคคีเนี่ย ศรัทธาญาติโยม อยู่ตี้ไหนก็หื้อมีความสามัคคี เป๋นตุ๊เป๋นพระก็หื้อสามัคคีกั๋น เป๋นคนบ้านเป๋นศรัทธาก็หื้อสามัคคีกั๋น บ้านเมืองถึงจุ่มจะเย็น ศรัทธาญาติโยม ถ้าเฮาเกิดความบ่สามัคคีกั๋นเนี่ย อี่ป้ออี่แม่ อยู่ไหนตึงกิ๋นไหนบ่ได้เน่อ ศรัทธาญาติโยม อาตมาภาพมีเรื่องเล่าหื้อศรัทธาฟัง คนตี้จะฮิแตกความแยกความสามัคคี อยู่ไหนกิ๋นไหนบ่ได้นะ ศรัทธาญาติโยม จะอยู่ได้เบื้องต้นต้าน อาตมาภาพมีเรื่องเล่าหื้อศรัทธาในต๋อนเจ๊านี้ก่อนจะเตสน์ธรรม มีแมงค้างคาว ศรัทธาญาติโยม แมงค้างคาวเนี่ย อี่ป้ออี่แม่ เฮาจะว่าหนูก็บ่ใจ้ เฮาว่าจะว่านกก็บ่ใจ้ แมงค้างคาวเนี่ยมันไปป๋อมตั๋วก็อยู่กับเปิ้น ศรัทธาญาติโยม แต่แมงค้างคาวเนี่ยเป๋นแมงขี้คร้านเหรอ สุดท้ายก็ได้ดีนะ ศรัทธาญาติโยม เป๋นคนขี้คร้าน เฮาอู้ง่ายๆ อะ อยู่มาวันนึ่ง ศรัทธาญาติโยม แมงค้างคาวเนี่ยไปอยู่กับหมู่หนูตังหลาย หมู่หนูพญาหนูก็บอกว่า เอ้ย หมู่เฮาตังหลายเน่อ ฝนจะตก เฮาก็มาจ้วยกั๋นขุดฮูเน่อ แป๋งตี้อยู่ตี้กิ๋นกั๋นเน่อ เปื้อจะหลบฝนหลบแดด เนี่ย หลบศัตรูคู่อาฆาตตังหลาย หมู่หนูตังหลายน่ะ ศรัทธาญาติโยมก็ปากั๋นไปขุดฮูแป๋งฮัง ศรัทธาญาติโยม แต่มีแมงค้างคาวตั๋วเนี่ยนอนหลับอยู่ แล้วก็มีสัตว์นั่นน่ะ สัตว์หนูน่ะก็ไปฟ้องหัวหน้า ศรัทธาญาติโยมว่า โอ้ ต้านหัวหน้า มีหนูตั๋วนึ่งอะ มันนอนอยู่ปั้ว มันบ่มาเยียะก๋านตั๋วเฮา มันก็ลักกิ๋นแฮงเฮากา เนี่ย ศรัทธาญาติโยม ถ้าเฮาขาดความสามัคคี เปิ้นพัฒนาเฮาบ่ไปอะ เปิ้นมีก๋านมีงานวัดเฮาบ่ไป เมาอยู่กับบ้านเนี่ย ศรัทธาญาติโยม พญาหนูก็ไปถามว่า เออ หนู ตั๋วยังเปิ้นเยียะก๋าน ตั๋วยังบ่ไป มันบอกว่าใด ศรัทธาญาติโยม เอ้า เฮาบ่ใจ้หนูเนี่ย เฮาเป๋นนกเนี่ย มันก๋างปีกขึ้นมาผ่อ อี่ป้ออี่แม่ แมงค้างคาวน่ะ โอ้ มึงเป๋นนกกา มึงก็ไปอยู่กับนกมึงกา ไล่มันไป ศรัทธาญาติโยม น่ะ ไล่ไป ไป ไล่ไปอยู่ แมงค้างคาวก็หนีไปอยู่กับนกปู้น ศรัทธาญาติโยม หัวหน้านกก็ว่าอย่างเดียวกับหนูตี้อู้ตะกี้นะ ศรัทธา บอกว่าแป๋งฮังเน่อ ไปกาบหญ้ามาเน่อ มันก็ไปหลับแหมเหมาะ สะลักกิ๋นแฮงปู้นแหมเหมาะ ศรัทธาญาติโยม หัวหน้านกก็ไปถามว่า เออ นก ยังบ่ไปจ้วยเปิ้นเก็บ อันนี้อะ ไปเอาหญ้ามาแป๋งฮัง แป๋งหาตี้อยู่ตี้อาศัย เปื้อหลบแดดหลบฝนน่ะ เมามาหลับอย่างอี้จะได้จะได้ บ่สามัคคีกั๋นเนี่ย ศรัทธาญาติโยม หัวหน้านกก็ด่ามัน มันก็บอกว่า เฮาบ่ใจ้นกเหรอ เฮาเป๋นหนู ยังบ่ผ่อดีๆ เนี่ย ศรัทธาญาติโยมตังหลาย เออ เมื่อมึงเป๋นหนู มึงก็ไปอยู่กับหนูไว้เหอะ ศรัทธาญาติโยม เอาเข้า เป๋นคนขี้คร้าน อยู่กับหมู่กับจุมบ่ได้ ลักกิ๋นแฮงเปิ้น อยู่กับเปิ้นบ่ได้ก็หนีไปไหนก็ไปอยู่กับนกก็โดนไล่ ไปอยู่กับหนูก็โดนไล่ เพราะอะหยัง เพราะขาดความสามัคคี เพราะขี้คร้าน อู้ต๋ามบ้านต๋ามเมืองเฮา อยู่ในกลุ่มในชุมชนไหนก็ต๋าม ศรัทธาญาติโยม ถ้าเป๋นคนขี้คร้าน เฮาแตกแยก บ่จ้วยเปิ้นบ่าเนี่ย ก็อยู่ไหนบ่ได้ กิ๋นไหนบ่ได้ ศรัทธาญาติโยม สุดท้ายมันก็หนีไปไหน ศรัทธา บ่มีตี้อยู่ ไปอยู่กับนกก็โดนไล่ ไปอยู่กับหนูก็โดนไล่ เพราะบ่สามัคคี ไปอยู่ในถ้ำเนาะ ศรัทธาญาติโยม วิบากกรรมก็เลยตวยมันเหรอ นอนไหนก็ได้ เลือดตี๋นติดฝาผนัง พวกฝ้าเพดาน พวกนอนตี้หั้นตี้นี่ เอาหัวห้อยลงมา เพราะอะหยัง ศรัทธาญาติโยม เพราะว่ามันบ่สามัคคีเปิ้น เพราะกรรมมันบ่สามัคคี ก็ได้นอนเป๋นวิบากกรรม ใจ๊กรรมของมัน เนี่ย ศรัทธาญาติโยม คนเฮาหนีกรรมหนีเวรบ่ป๊นกั๋นสักผู้สักคนหรอก ศรัทธาญาติโยม แม้แต่อาตมาภาพก็ยังหนีกรรมหนีเวรบ่ได้ แต่เฮาต้องสะสมซึ่งบุญซึ่งกุศลไว้ ญาติโยมก็จะหันกั๋น ศรัทธาญาติโยม แม้แต่พระอรหันต์เฮายังมีกรรมเนาะ พระมหาโมคคัลลานะยังโดนโจร 500 ไล่ฆ่าเนาะ ศรัทธาญาติโยม องคุลิมาลยังโดนบ่าหินทุ่มเนาะ ศรัทธาญาติโยม เพราะคนเฮาหนีกรรมบ่ป๊น เนี่ย วิธีแห่งก๋านสร้างชีวิตเฮามีสุขห้าประก๋าน รักกั๋นเหมือน รักและเคารพกั๋นเหมือนปี้เหมือนน้อง สอง ผูกไมตรีเหมือนน้อง สาม ปรองดองเหมือนเครือญาติ สี่ เด็ดขาดเรื่องความสามัคคี เฮาอยู่ตี้ไหนเฮาก็ต้องสามัคคีในหมู่ในคณะ ศรัทธาญาติโยมตังหลาย ข้อตี้ห้า แก้ไขทันทีเมื่อเกิดปัญหา เนี่ย ถ้าใผเป๋นหัวหน้า เป๋นป้อบ้านแม่เมืองก็ดี ถ้ามีปัญหาแก้ไขทันที แล้วเฮาก็จะมีความสุขความเจริญ ศรัทธาญาติโยม อีกต๋ำรานึ่งเนาะ อี่ป้ออี่แม่เปิ้นว่าอย่าง อยากมีความสุขต้องมีหกประก๋าน นึ่ง เป๋นคนจิตใจ๋ดี สอง กึ๊ดดี สาม อู้ดี สี่ ทำดี ห้า อารมณ์ดี หก คบคนดี คนใดตี้จิตใจ๋ดีอะ ศรัทธาญาติโยม คนมันตึงหุมเหรอ บ่ใจ้ก้าคนบ่ดาย สัตว์หิ่งหิ่งห้อย แม้แต่ไก่อะหุม แม้แต่หมาแม่แมวเนี่ย หุมหมด จิตใจ๋ดี ศรัทธา จิตใจ๋เอื้อเฟื้อเผื่อแผ่ เฮาจะเอาใผเป๋นแบบอย่างก็เอาครูบาเจ้าศรีวิชัยหั้น ครูบาอาจ๋ารย์ตี้เปิ้นอยู่เมินๆ หั้น ศรัทธาญาติโยมตังหลาย จิตใจ๋ดี เอื้อเฟื้อเผื่อแผ่คนนั้น บ่ถือโคตร บ่ถือนี้ใผ บ่อิจฉาริษยาใผ คนเนี่ยหุมจะต๋าย ศรัทธาญาติโยมตังหลาย สอง กึ๊ดดี ศรัทธาญาติโยม ถ้าเฮาปี๋นี้เฮากึ๊ดดี เฮาบ่กึ๊ดไปหลอกลวงใผ เฮาบ่กึ๊ดไปจุใผ เฮาบ่กึ๊ดไปอาฆาตใผ เฮามีความสุขนะ ศรัทธาญาติโยม หันเปิ้นแล้วบ่กึ๊ดอิจฉา บ่กึ๊ดใส่ความเปิ้นเนี่ย โอ้ ศรัทธาญาติโยม อยู่ไหนมีความสุขเน่อ อาตมาภาพบวชมาตั้งปี๋ พ.ศ. 2521 นะ ศรัทธาญาติโยม โอ้ เปื้อจะปรับเรื่องจิตใจ๋นะ อี่ป้ออี่แม่ เรื่องจิตใจ๋นี่เป๋นเรื่องยาก เรื่องกึ๊ดนี่เป๋นเรื่องยากเนี่ย ศรัทธาญาติโยม เพราะฉะนั้นเฮาจะอยู่มีความสุขนั้น ครูบาอาจ๋ารย์เปิ้นว่า หื้อเฮากึ๊ดบวก เฮาจะไปกึ๊ดลบ เฮาจะไปกึ๊ดลบ หื้อเฮากึ๊ดบวก ศรัทธาญาติโยม เฮาถึงจะมีความสุข อู้ดี คือพูดดี พูดตี้มันเป๋นประโยชน์ พูดเอาสิ่งตี้มันเป๋นประโยชน์กับบ้านกับเมือง กับวัดกับวา กับครอบครัว อู้บ่ดีนั่นคือหยัง เอาคนอื่นมานินทาเนี่ย ศรัทธาญาติโยม ถ้านินทา ถ้าเปิ้นได้ยินเข้าใส่ได้ฟังแล้วเนี่ย อี่ป้ออี่แม่ มันก็จะผิดจะเถียงกั๋น ดังบ้านดังเมืองก็จะเป๋นตี้ขายหน้าขายต๋า เพราะฉะนั้นเฮาต้องเป๋นแบบอย่างหื้อกับลูกกับหลาน เป๋นนิติหื้อกับลูกกับหลานเฮา ทำดี ศรัทธาญาติโยม ถ้าทำดีเนี่ยมันก็เป๋นแบบอย่าง เฮาก็จะมีความเดือดร้อนหรอก ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นได้สั่งได้สอนอาตมา อย่างครูบาอาจ๋ารย์เปิ้นสอนอาตมาว่า หื้อหลับเดิ็กลุกเจ๊าเน่อ หื้อหมั่นไหว้พระเจ้าภาวนาเน่อ มันตึงบ่เดือดร้อน ศรัทธาญาติโยม อารมณ์ดี ศรัทธาญาติโยม ตื่นเจ๊ามาก็บ่ใจ้ทำหน้าบูดหน้าบึ้ง บางคนเนี่ย โอ้โห คนเฒ่าเนี่ย บ่ใจ้คนเฒ่าผู้ฟังอาตมาภาพนะ ศรัทธาญาติโยม คนเฒ่าบางคน เปิ้นถามนี่หน้าบึ้งบึ้ง ใผตึงบ่เข้าใก้ ถ้าเฮาทำหน้าบึ้งบึ้งนะ ใผตึงบ่เข้าใก้นะ ศรัทธาญาติโยม เนี่ย คบคนดี ศรัทธาญาติโยมตังหลาย แล้วก็คบคนดีอันสุดท้ายเนี่ย ศรัทธาญาติโยมตังหลาย บรรดาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย โอ้ บ่าเดี่ยวตี 5 ละ จะ 5 นาทีละ ศรัทธาญาติโยม อาตมาภาพตึงใค่อยู่กับศรัทธาญาติโยม เพราะว่าอยากหื้ออี่ป้ออี่แม่นะมีความสุข ความเจริญในหน้าตี้ก๋านงาน อยู่กับสุขกับบ้านกับเมือง อยู่กับลูกกับหลาน ศรัทธาญาติโยมตังหลาย อันนี้อาตมาภาพก็ได้อู้ได้จ๋า เอาหลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น มาอู้มาจ๋า มาหื้อศรัทธาได้สดับฟัง เปื้อเป๋นก๋ำลังอกก๋ำลังใจ๋ อาตมาภาพนี่ขอเป๋นก๋ำลังอกก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ตี้เจ็บปวดนอนบนเตียงก็ดี เอาอาตมาภาพเนี่ยเป๋นกู้เป๋นกีม ศรัทธาญาติโยม วันนี้อาตมาภาพเลยมีนิทานมาเล่าหื้อศรัทธาฟัง เปื้อเป๋นก๋าน เป๋นของขวัญหื้อกับอี่ป้ออี่แม่ศรัทธาเน่อ โอ้ คนเข้ามาผ่อนัก อาตมาภาพก็หลายบ่จ้าง กั๋วมันล่ม ศรัทธาญาติโยม ศรัทธา เรื่องนี้นะ ศรัทธาญาติโยม เรื่องจาวประมง เนี่ย จาวประมง เรื่องจาวประมง มันว่าจาวประมงไม่เกี่ยวกับอี่ป้ออี่แม่อย่างใดในวันนี้ อ้อ ลองฟังเน่อ ศรัทธาญาติโยม และเดี๋ยวจะฟังธรรมเรื่องขันติดีกว่าขันแตก จะมาเล่าหื้อศรัทธาฟัง บ่สั้นบ่ยาวธรรมอาตมาภาพ หลังจากเปิดจบ เตสน์จบปุ๊บ อาตมาภาพจะเปิดสายหื้ออี่ป้ออี่แม่ต่อไป ศรัทธา เรื่องจาวประมงเนี่ย บนเฮือ ก็มีคนไปหาป๋า มีบนเฮือเนี่ยลำนึ่ง จะมีคนหาป๋าร่วมกั๋น เดินทางออกไปหาป๋ากั๋นมากมายในเฮือลำนี้ ศรัทธาญาติโยม ก็มีหัวหน้าว่า พวกเรานับหนึ่ง สอง สาม เน่อ เฮาจะร่วมกั๋นนับพวกว่าเฮาเนี่ยมีคนกี่คน แล้วเฮาจะปากั๋นโยนอวนขนาดใหญ่ลงไปทะเล เพื่อเฮาจะได้เอาป๋านั้นขึ้นมา เร็วๆ เข้า จ้วยกั๋นดึงขึ้นมา แล้วก็เอาโจ้งลงไป ศรัทธาญาติโยม ป๋าก็ปากั๋นเอาติดขึ้นมา นายประมงก็ว่า โอ้ ทุกคนในเฮือว่า อวนมันก็หนัก ก็โห่ก็ฮ้อง กระโดดดิเต้น ดีใจ๋อย่างสนุกสนาน เพราะว่ามีป๋าตั๋วใหญ่ติดมา ศรัทธาญาติโยม แต่แล้วทันใดนั้น เมื่ออวนถูกลากขึ้นมาบนเฮือแล้ว ก็พบเพียงแต่ว่าป๋าตั๋วน้อยสองสามตั๋วเต้าอั้น นอกจากนั้นก็มีแต่ทรายและหินติดมาเต็มไปหมด สีหน้าที่ยิ้มแย้มตี้เฮาเอิ้นกั๋นตะกี้ตี้ว่าจะได้ป๋าตั๋วใหญ่ รวมกับท่าทางที่ดีใจ๋ก็เปลี่ยนเป๋นความโศกเศร้าและผิดหวังอย่างรุนแรง ศรัทธาญาติโยม ช่วงนึ่งพวกเขาทั้งหลายก็เห็นว่าความสุข ความโศกเศร้ามันก็หนีกั๋นไป เมื่อก่อนนี้ก็มีความดีใจ๋เหลือเกิน แต่นานเข้า เฮาก็เริ่มค้นหาความผิดหวัง เจื้อว่าอีกไม่นานเราคงจะดีใจ๋สักวัน หัวหน้าจาวประมงกล่าวหื้อกับลูกน้องฟัง ศรัทธาญาติโยม เหมือนกับบรรดาอี่ป้ออี่แม่ศรัทธาญาติโยมหมู่เฮาต้านตังหลาย ปี๋ตี้แล้วนั้นเฮาอาจจะสมหวังพ่อง ผิดหวังพ่อง เหมือนกับจาวประมงตี้ปากั๋นไปหาป๋าเนี่ย ศรัทธาญาติโยม ทีแรกก็ดีใจ๋ ลากอวนก็ขึ้นมา อวนมันหนักลอ บ้านเฮาว่าแหนะ ศรัทธาญาติโยม สุดท้ายก็ได้ป๋าตั๋วน้อย นิทานเรื่องนี้นะ สอนหื้อเฮาฮู้ว่า เรื่องของความผิดหวังสมหวังนั้นเป๋นเรื่องธรรมดาของจีวิตของเฮา ศรัทธาญาติโยม ในนิทานนี้สอนเฮาว่า เรื่องความผิดหวังเนี่ย สมหวังนั้นเป๋นเรื่องธรรมดาของจีวิต อี่ป้ออี่แม่ลองกึ๊ดว่า ปี๋แล้วเฮาสมหวังหยัง เฮาผิดหวังอะหยัง มันก็เป๋นเรื่องธรรมดาของมนุษย์ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเลยสอนหื้อพวกเฮาว่า หื้อฮู้จักความตุ๊กข์หื้อมากกว่าความสุข ศรัทธาญาติโยม ถ้าเฮาหวังแต่ความสุข เฮาบ่ฮู้จักความตุ๊กข์เนี่ย เมื่อถือกฎความตุ๊กข์มากระทบกับตั๋วเฮาเนี่ย ศรัทธาญาติโยม มันก็จะเป๋นเรื่องเป๋นราว เพราะฉะนั้นคนเฮาเนี่ย หนีบ่ป๊นความตุ๊กข์กั๋นกู้กู้กู้คนหรอก แม้แต่อาตมาภาพก็หนีบ่ป๊นแต่ความตุ๊กข์ แล้วแต่เฮาจะแก้ไขปัญหา เพราะฉะนั้นพระพุทธเจ้าหื้อสอนเฮา เฮาฮู้จักว่า ตี้นิทานตี้อาตมาภาพอู้ว่า เรื่องความผิดหวัง ความสมหวังนั้นเป๋นเรื่องธรรมดาของจีวิตของเฮา พุทธเจ้าก็เลยสอนว่า เฮานั้นต้องฮู้จักความตุ๊กข์ เฮียนความตุ๊กข์นักๆ มากกว่าความสุข ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันตี้ 5 เดือนธันวาคม ศรัทธาญาติโยม ผ่านป๊นความปี๋ใหม่นั้นเนี่ย ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย มาได้ 5 วันเถิงวันนี้ ศรัทธาญาติโยมลองหลับต๋านึกเอาเน่อ นึกเอาเต๊อะ ศรัทธาญาติโยม คนเฮาเมื่อสิ้นปี๋มาก็ดี เฮา เรื่องของความสุขมันเหมือนกั๋นสักคน แล้วแต่บุญวาสนากั๋น อาตมาภาพได้ยินต้านอาจ๋ารย์บรรยงว่าความสุขของคนเฮานั้น บางคนก็ชอบสนุกสนานเนี่ย บางคนก็ชอบแบบสบาย บางคนก็ชอบแบบมีสง่าราศี บางคนก็ชอบแบบสงบเนี่ย ถ้าสิ้นปี๋มา อี่ป้ออี่แม่ลองฟังเต๊อะ บางคน โอ้ สิ้นปี๋มาเปิดเพลงแต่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 ง บางคนก็สนุกสนานฮ้องเพลงกั๋นลอ จิ พลุก็ร้องบึ้งบึ้งบ้างบ้างเนาะ อาตมาภาพยืนผ่อตี้ในวิหาร บางคนก็แบบสบายสบาย บ่หยัง ศรัทธาอยู่กับครอบครัวหั้นละ บ่ไปไหนอะ อยู่บ้านอยู่จอง บ่ไปกิ๋นเลี้ยง บ่ไปหนัวไปสักอย่าง อู้กับลูกกับหลาน นอนฟังเพลงไหว้พระเนี่ย บางคนก็แบบสง่าราศี บางคนก็ชอบเป๋นอันนั้น ชอบเป๋นอันนี้อะ บางคนก็แบบสงบ ก็ปากั๋นไปเตสน์ฟังสวด ปากั๋นไปฟังธรรมเองล่ะ เนี่ย ความสุขของคนเฮามันเหมือนกั๋น ต้านอาจ๋ารย์บรรยงเปิ้นว่าจาอี้นะ เปิ้นบรรยายไว้ยาว ศรัทธาญาติโยม แต่อาตมาภาพเอาแบบสั้นๆ เพราะเวลาอาตมาภาพกิ๋นไป 10 นาทีแล้ว ขอบคุณต้านพระครูบาติกาพรชัย โสระโต อยู่ปุ้น ตางใต้ปุ้น ศรัทธาญาติโยม อันนี้ก็อยู่ปุ้น ศรัทธาญาติโยม อยู่ปุ้น ลพบุรีปุ้นก็มีดอก อยู่ปทุมธานี อยู่กรุงเทพฯปุ้นก็มีตี้เข้ามาหาอาตมาภาพ เพราะนั้นศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันตี้ 5 เดือนมกรา ลองเขียนเอาเน่อ อย่างตี้อาตมาภาพมาเนี่ย เพราะว่าเปิ้นแจกสมุดหื้อ แจกกระดาษหื้อคนละแผ่นละ คนละ 365 เฮาลองเขียนว่าเฮาเยียะอะหยังไว้พ่อง เนี่ย อย่างตี้อาตมาภาพ วิธีแห่งก๋านสร้างความสุขมีห้าประก๋าน นึ่ง เฮาฮักกั๋นและเคารพกั๋นเหมือนปี้เหมือนน้อง สอง เฮาผูกไมตรีกั๋นเหมือนน้อง สาม เฮาปรองดองกั๋นเหมือนเครือญาติ สี่ เด็ดขาดเรื่องสามัคคี ความสามัคคีเนี่ยอยู่ไหนต้องมีความสามัคคี เหมือนตี้อาตมาภาพเรื่องเล่ากี้ แมงค้างคาวตะกี้ สี่ ห้า แก้ไขทันทีเมื่อเกิดปัญหา ศรัทธาญาติโยม เอาละ อี่ป้ออี่แม่ บรรดาศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพจะได้เอาน้ำเอาธรรมมาเตสนา จื้อว่าขันติดีกว่าขวัญแตก ศรัทธาญาติโยม ก่อนจะน้ำเตสน์ธรรมนี่ก็ ขอสุมาเน่อ เกิดเจิญจวนศรัทธาญาติโยมเน่อ ศรัทธาญาติโยม ไปร่วมในงานเข้ากรรม เข้าสุสานกรรม เพื่ออนุรักษ์ประเพณีวัฒนธรรมหื้อลูกหื้อหลานได้ฮู้ได้หัน เพื่อไปปฏิสังขรณ์ตี้ป่าจ๊า บ้านป่าตางเจริญ วัดป่าตางเจริญ ศรัทธาญาติโยม ป่าจ๊าของตี้ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เปิ้นได้แป๋งไว้หื้อกับคนตังหลาย ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นเปิ้นจะเข้ากรรมวันตี้ 10 มะแลงเน่อ ศรัทธาญาติโยม ตุ๊เจ้าก็จะไปจุมนุมกั๋นวันตี้ 10 ต่อเจ๊าวันตี้ 11 ก็จะมีก๋านทำบุญตักบาตร ก็เจิญจวนศรัทธาญาติโยม เปิ้นใส่บาตรสองเจ๊าได้เน่อ ศรัทธาญาติโยม เพราะว่าต้านพระครูอภิวัฒนวิกรมนะ เข้าใจ๋ศรัทธาญาติโยม เข้าใจ๋ศรัทธาป้อออก ศรัทธาว่าบ้านเมืองบ่าเดี่ยวเนี่ย มันปรับเปลี่ยนมันไป ศรัทธาญาติโยม แต่ก่อนเนี่ย โอ้ อาตมาภาพหันเปิ้นเข้ากรรมนะ เปิ้นเตียวกั๋นไปใก้บ่าใก้ ไก๋บ่าไก๋นี่ ศรัทธาญาติโยม บ่าเดี่ยวนี้ขี่รถเขายังบ่ค่อยไป เขาอ้างว่าจะหนาว หนาว ก่อนเปิ้นไปกั๋น โอ้ กู้วัน กู้เมื่อคืนเปิ้นก็ไป เพราะว่าปี๋นี้ศรัทธาญาติโยม อาตมาภาพเตสน์ธรรมนี่นะ เกือบกู้กรรมอะ ศรัทธาญาติโยม ต๋ามใก้ต๋ามฮีมนี่นะ ก็จะไปเตสน์ธรรมตี้ป่าจ๊า ป่าตางเจริญ งานเข้ากรรมแหมกำ คืนวันตี้ 11 ก็เจิญคลื่นสีขาวเฮา ศรัทธาญาติโยม จะไปเมื่อวันก็ดี จะไปเมื่อคืนก็ดี ไปหื้อก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ศรัทธาญาติโยม คลื่นสีขาวในอำเภอดอยหล่อ อาตมาภาพก็จะได้ไปเตสน์น้ำเตสน์ธรรมเนาะ เพื่อเป๋นก๋านอบรมจิตใจ๋ และเอาธรรมนั้นไปเตสน์เตสนาอุทิศคนปี้ตุ๊ผู้ล่วงลับดับขันธ์ไป ปัจจัยได้มาก็ปฏิสังขรณ์ป่าจ๊าตี้ป่าตางเจริญหั้นหมด ศรัทธาญาติโยม อันนี้ก็เจิญจวนศรัทธาญาติโยม คืนนี้ วันนี้อาตมาภาพบ่ได้อยู่เลยนะ ศรัทธาญาติโยม ต๋อนเจ๊านี่ก็มีงานสองงาน รวบๆ ไปเถิงต๋อนบ่ายก็มี ศรัทธาญาติโยม ต๋อนบ่ายต๋อนค่ำคืนนี้ก็จะไปเตสน์ธรรมปุ้น แม้เลยบ้านห้วยน้ำขาว ศรัทธาญาติโยม เข้าไปตางในปุ้น ติดๆ ประธานพรปุ้น งานศพ เพราะเปิ้นได้มานิมนต์ เพราะฉะนั้นก็บ่ได้อยู่เลยนะ ศรัทธา เพื่อหยัง อย่าหนาวจะเย็นก็ต๋าม เฮาก็ไปเพื่อสนองศรัทธาญาติโยมตี้เปิ้นฟังเฮา บุญใดกุศลใดตี้บรรดาศรัทธาญาติโยมได้กึ๊ดได้ทำแล้วก็ดี อาตมาภาพขอเอาบุญกุศลนั้นกลับก๋ายมาเป๋นเกราะแก้วไขกำ มาปกอำสำไปรักษายังต๋นตั๋วของบรรดาศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังทุกท่านทุกคน และขอบคุณศรัทธาญาติโยมตี้หื้อฮอมพระรอดมาเน่อ ตี้ฮอมพระโคงมาเน่อ ขอบคุณทุกท่านทุกคน เพราะอาตมาภาพก็จะได้ บ่าเดี่ยวนี้งดแล้วเน่อ ศรัทธาญาติโยม แหมกำก็ก้วยตานสิงโตเนาะ ตานพญาสิงโตไว้ประตู๋หลังตี้อาตมาภาพก่ำลังขยาย และก็เอาเลย อาตมาภาพก็เสริมเอาประตู๋เก่าฮะ ศรัทธาญาติโยม ก็บ่ใจ้แป๋งหื้อมันงาม เปื้อแป๋งหื้อมันเป๋นเขตเป๋นแดนก็เอาละ ไปขยายหนตางหื้อศรัทธาญาติโยมได้เข้าง่ายออกง่าย ศรัทธาญาติโยม ขอบคุณโยมธนากร โยมคณุภา พรอำคุณนี่ ศรัทธาญาติโยมบ้านเสนียน ตี้ได้หื้อได้ฮอม ตลอดเถิงศรัทธาญาติโยมหลายผู้หลายคน วันนี้ปิดสมัครแล้วเน่อ ขอบคุณแม่เพ็ญเขาตวยเนาะ ศรัทธาญาติโยมตั้งอกตั้งใจ๋สดับรับฟังในมรดกธรรมกำเมือง แล้วจะได้มาบรรยายสรุปเนื้อเรื่องหื้อศรัทธาญาติโยมได้สดับรับฟังต่อไปเน่อ ไหว้เน่อ ไหว้เน่อ สมศักดิ์ อุตันก็เข้ามาแล้วเนาะ นี่ โยมนิคม เจิมสมัย อยู่ปทุมธานีเน่อ โยมนิคม เจิมสมัยเนี่ย เป๋นศรัทธาอุปถัมภ์วัด โยมทองพูน ฐานเหล็ก เข้ามาแล้ว เอ้า นักอะ ศรัทธาญาติโยม อันนี้เปลี่ยวไว้ผ่อ จับเข้าใส่ไปได้ เอ้า ไหว้พระเน่อ ไหว้พระละ อาตมาภาพจะเตสน์ละ เอ้า ไหว้ได้ ไหว้ธรรมนะฮะ ไหว้พระเนาะ เมื่อว่าคนเฒ่า ศรัทธาญาติโยม เอาละเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติเต อัตตา สุขาวะหา สัตตา มุขขากะมัง มังคัง วะโร โอ อนติ ขันติโก สัตตะวอ ตุตา สัพโพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบันได หื้อตานเข้าน้ำวัด ผู้พร่ำปัจจัยศีลดวงใส ห้าแปด ได้คดแกดฮักษา ปากั๋นมวลหมู่มาพร้อม นาอยู่ฟังธรรม จุ่งดาจ๋ำฟังตี๋ๆ เอาเป๋นตี้สอนใจ๋ บัดนี้จักบอกเล่าดังพระพุทธเจ้าเตสนาว่า ขันติ หิตา สุขาวะหา สักขา โมกขะมัง ดังนี้เป๋นต้น ติดสืบสนตวยไป บัดนี้แด่เต๊อะศรัทธาสัพพัญญู พระพุทธเจ้าต๋นเป๋นเก๊าแก่ มุนีกุณามีบ่น้อย ได้กล่าวถ้อยเตสนาสอนสัตตามวลหมู่ถ้วนหน้า กู้ญิงจายผู้ใดนา ใค่พรากป๊นจากตังทุกขี หื้อมีขันติตั้งมั่น และอดกั๋นยานโกตา ขันตินาเลิศแล้วปากัดแก้ว ใผมันได้เจยบัน ข้าเจ้าบ่โศกเศร้ากั๋นได้ กั๋นกะลาพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดได้ห้องฟ้าเลิศเกษมศรี กั๋นบ่มีขันตินั้นโสด มักกิ้วโกรธโกตาบ่พิจารณา ตี้สันกึ๊ดสัตว์ตันละแจ้ง จักกิ๋นแหนงเมื่อซอย ได้ต๋ามก้อยมองขี บาปกรรมมีไหลหลาก ติดตั๋วหากเตียมเงา นำมาปาตกตอด มาสู่รอดอบายเสวย เอาความหมายปาหื้อเกิดตะดน ดังสองคนนั้นมีความโกรธ ยับปังปอนคาดเหลวไป ลวดกั๋นปากั๋นต๋ามก้อย น้ำต๋าเปาะย้อยอาบด้าน กิ๋นแหนงใจ๋ไหม้บาด ตุ๊กข์บ่ขาดเกืองกีด ดังนิทานนะ แต่ก่อนเจ้นปู่หม่อนปิตา เฮาสืบกั๋นมาดังนี้ ดาฟังแด่เต๊อะ กิตตาได้ฮู้มานี้ ก็มีละอ่อนสองคน หนุ่มเนาผัวเมียแป๋งเฮือนนะ อยู่ตี้สร้างป่าอิ่มดงกว้างดงดี สองคนนั้นก็มีลูกน้อยก๋ำลังอ่อนอ้อย เป๋นป้อลูกป้อจาย ลูกกิ่งไปบ่ลาย เตียวไต่พระปาย ยังมีวันนึ่งเล่าป้อแม่เจ้า สองคนนั้นนา ศรัทธาตังหลายก็ไปของอาดในป่า ละลูกลาบุตต๋าอยู่ปื้นเกหา ต๋ามไต่กับแมงปังป้อนใหญ่ตั๋วดี ก็เข้าดงลีป่าจ๋า ไปขอใค่หาของป่าดงดอน เปื้อไปหาผักหวานและหน่อไม้ ของกิ๋นได้หลายอันนา ยามต๋าวันเตี้ยงค่อนแดดก็มาอ่อน นั้นเล่าก็มีงูเห่าตั๋วนึ่ง ปิ๊ดมันยำบ่ได้ มันก็เลยไล่เขียดมาพดเถิงแผวตอดตี้อยู่เกหา ส่วนเด็กขาอ่อนน้อย เล่นอยู่บนดินทราย หันงูปิ๊ดหลาย งูเห่านั้นก็ฟั่งเข้าไปยุบก๋าม งูเห่าตั๋วดำหยาบจ๋า ผู้ปิ๊ดกาสกตอด ปิ๊ดก็ลอดเข้าหัวใจ๋ เด็กก็ตั๋วนั้นอ่อนน้อยก็ลวดต๋ายมรณา แมงปังปอนตั๋วนั้นก็หันว่าอยู่เฝ้าเด็กขา ก็กะลาละพากออกจาก บ่าเดี่ยวฟั่งเร็วปอกเต้า หันงูเห่า หันงูเห่าผายปัน ก็รีบปันเข้ากาบสู้กับกาบนา เข้ากาบงูไว้วาด งูก็ขาดใจ๋ต๋ายไป แมงปังปอนก็กาบไว้ลากไปไว้ไก๋เด็กขาอันมรณา มอบหมู่ต๋ายความนูอยู่แดนทรายก็มีหั้นแลนา เมื่อนั้นสองคนป้อแม่ใจ๋ในป่าดงตัน ตะวันไปจ๋าก็ปิ๊กมาตี้อยู่ ตี้อยู่เกหา อันบุตต๋าอ่อนน้อยต๋ายกาดก้อยมรณา ใส่ใจ๋ว่าปังปอนนั้นเล่าคบลูกเต้าต๋นต๋าย ก็มีความโกรธาเอาไม้บ่ตันได้ปิดจัดดาดหนา บ่ได้กึ๊ดเถิงเก๊าเหตุแจ้งเจต อันใจ๋ก็มีใจ๋ขี้หมิ่งขี้โกรธ ยับแมงปังปอนข้า บ่าเดี่ยวก็เดี่ยวปอจาขว้างเข้าไปในคุ้มหญ้า โบราณก็บอกเล่าสืบแต่เก๊าเดิมอ่อน ว่ายามปังปอนตั๋วอาจจักมรณา ดันต๋ายกึ๊ดผูกเวรไว้ในใจ๋ ตั้งแต่นี้เป๋นต้นไป งูเห่ากับข้าก็เป๋นศัตรูกั๋นนะ เนินแดนใดรอดในปัจจุบันนี้เล่า แมงปังปอนกับงูเห่าอันกั๋นตั้งไปปาน เข้ารบปราบกระจับกับจูงูเห่าสถาน จึงไปกั๋นแมงปังปอนนั้นแลนา เปิ้นดังสองขาป้อแม่บ่ฮู้แน่ อันใส่เต้ามีใจ๋ต่ำก้อยตุ๊กข์ จ่องหอย โศกาเตียวไปมาตี้ไก๋ ก็ไปหันงูใหญ่ความใบ นอนต๋ายปุ๊บงูกับอยู่เป๋นต๋า ว่างูนี้นาสกตอดเหือ หัดมรณา ส่วนปังปอนนั้นใส่ปราบงูหายงูเห่าได้ดีๆ แมงปังปอนไหลหลากสองอากไปบอด บ่กึ๊ดฮอดเหียไป ว่าบ่สืบสาวตี้สัน ป้อยด่วนสันโกตาโบราณนา จ๋าว่าไว้ตั้งแต่ไตเดิมตี้ ขันตีดีกว่าขันแตก ใจ๋มันฮ้อนแหลกขึ้นบาน ย้อนปากั๋นโกรธเก่า ยับแมงปังปอนข้าวางไว้ บาปกรรมไหลอันใหญ่ นี้ก็มาได้แก่สองเอา ตังสองขาได้เอาไม้ ย้อนลูกเต้าไต่ต๋นหนี แมงปังปอนดีตั๋วใหญ่ เลี้ยงไว้เมิดมาตังโศกา ต๋ามก้อยตุ๊กข์จ่องอ้อยขึ้นหวาน ย้อนเลี้ยวปั่นฟั่งฟ้า เอาความขี้หมิ่งขี้โกรธเป๋นหมาย ต้านตังหลายมวลหมู่จุ่งพร่ำอู้ต๋ามปำ ดังองค์คำต๋นยศใหญ่ได้โปรดเตสนา เป๋นคาถาบาทต้อยว่า ขันติหิตะสุวาหา กามัง มะกัง วะโล ขันติโก ดังนี้ได้กล่าวจี้เป๋นตายว่า ปุคคละผู้นั้นเล่าอดไม่เอา พิจารณาเก๊าเอตแจ้งเจตหันใส เหตุใดนั้นไส้ปาเกี่ยวโกรธโกตา แม้นว่าโกตามีความมาเกิดนั้นเกิดขึ้น อย่าไปเป๋นปัจจัยประเสริฐ ปาหื้อเกิดเจยบานนา สุขสำราญบ่ขาดตั้งแต่จาติปัจจุบัน แม้นว่าดับขันธภาคได้ต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดห้องจั๊นเลิศสวรรค์ เหตุนั้นนา ศรัทธาต้านตังหลาย ใฝ่ห้อยสวัสดี จุ่งมีขันติตั้งมั่น อดเกิดอดก๋านยันไปไหน แม้นว่าภัยเยียะลาย ญาติตอบใส่ต่อจน แม้นมีคนมาด่ายอก็อดใจ๋ต่อสันดี แม้นว่ามีโรคพยาธิมาปาดตนตั๋ว แม้นเววาไหว้วานอดไหว ขยันตีก๋านงานดีมากน้อย ใฝ่ห้อยโตธรรม บอดระวังละตอด บ่เกิดรอดปาฏิโยสาร กำโบราณว่าไว้ อดไว้ได้เป๋นดีดังนี้แลนา บัดนี้นา ต้านตังหลายเหย ได้สดับฟักฟังธรรมเตสนาตี้ตนตั๋วอาตมาภาพได้เตสนา ก็ขอหื้อบรรดาศรัทธาต้านผู้ฟังตังหลาย อย่าได้เจ็บ อย่าได้ป่วย ขอหื้อต้านตังหลายนั้นจุ่งมีโจคมาก มีนาคุ้มครองรักษา ขอหื้อศรัทธาตังหลายนั้นสุข แหมรวยเต้าปันปูน อันบุญกุศลได้กระตำมา ก็ขอหื้อมาปิ๊กย้อนสะต๊อนคืนมา มาปกห่มรักษายังต้านผู้ฟังของอาตมาภาพรายก๋านนะ มรดกธรรมกำเมือง รายก๋านเจ๊าของวันอาทิตย์ ทุกวันอาทิตย์นั้น ขอหื้อต้านตังหลายนั้นจุ่งอยู่ดีมีสุข ตึงใจ๋น้อยยิ่งใจ๋อยู่เจ๊บ้าน เคราะห์ตั๋วหานอย่าได้มาไก๋ เจ็บป่วยไข้อย่าได้มีมา หื้อต้านตังหลายจุ่งมีความเตี้ยงตี้ขา ทุกค่ำเจ๊าเตี้ยงแต่ดีๆ นิติตังก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ได้ปากั๋นได้สดับฮับฟังพระธรรมเตสนาของอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียงมา ในต๋อนเจ๊านี้คือเป๋นต้นขึ้นต้นปี๋ ต้นปี๋ใหม่ศรัทธาญาติโยม ขึ้นต้นปี๋ใหม่ศรัทธาญาติโยมก็ได้สดับฟังได้ 4 วันแล้ว อนุโมทนากับแม่สาวรักษ์และโยมสมพรรัตนัง ตี้หื้อก๋ำลังอกก๋ำลังใจ๋มาโดยตลอด ก็อนุโมทนาสาธุโตย อาจ๋ารย์จอดเอื้องเพื่องตึงไตก็ดี เอ้า ศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์ไปจื้อว่าขันติดีกว่าขันแตกนะ ศรัทธาญาติโยม ในเรื่องนั้นก็มีอยู่ว่า ในเรื่องนี้ก็มีพระพุทธเจ้าได้สอนหื้อคนตังหลายนั้น หื้อนั้นมีขันติ อย่าได้มีขันแตก ขันติเนี่ยเป๋นสิ่งตี้ดี ศรัทธาญาติโยม โยมยุพิน หอมมารา อยู่เจียงใหม่ ขันติดีกว่าขันแตก ศรัทธาญาติโยม ในธรรมนี้เปิ้นบอกว่ามีครอบครัวครอบครัวนึ่ง สองสามีภรรยายังหนุ่มยังน้อย ยังสร้างบ้านอยู่ในป่าหั้น ศรัทธาญาติโยม อยู่ในเมืองปาราณสี ก็เปิ้นมีลูกป้อจายคนนึ่ง ศรัทธาญาติโยม มีลูกป้อจายคนนึ่ง แล้วเปิ้นได้เลี้ยงแมงปังปอนไว้ตั๋วนึ่ง ศรัทธา ไว้หื้อเป๋นกู้เล่นของลูกเปิ้น อยู่ตี้ในบ้านหั้น วันนั้นศรัทธาญาติโยม สองคนผัวเมียเนี่ยก็เอาลูกไว้กับปังปอน บอกไปอู้ปังปอนแหมว่า เออ แมงปังปอนเอ้อ ข้าก็เลี้ยงตั๋วมาก็ดูแลลูกข้ากำ ป๋นกู้เป๋นเปื้อนฝูงลูกค้าเน่อ อยู่ปื้นกั๋นล่างนี่เน่อ ลูกค้าก็อย่าไว้เนี่ย เนี่ย ศรัทธาญาติโยม เพราะคนเฮานั้นแต่ก่อนนั้นมันมีใผผ่อหรอก ต้องฝากอันนั้นต้องฝากอันนี้ อาตมาภาพสมัยก่อนเปิ้นยังมัดแข้งติดโต่ง ศรัทธา เอาเจื้อกมัดติดโต่ง ละอ่อนนะ แต่ก่อนนะ มัดติดเสาเฮือนหั้นยังงัวนี่ ศรัทธา สมัยก่อนเนี่ยมันยังมีเหรอ ถามพระเณรลักษณ์ก็ได้เหรอ มันยังมีแต๊นะ ศรัทธาญาติโยม บ่ใจ้มีคนผ่อดูแลอย่างอี้ แต่ก่อนนะ เปิ้นเอามัดไว้อย่างงัวอย่างควายนี่ ศรัทธาญาติโยม ก็อยู่กับแมงปังปอนอยู่ตี้ปื้นกั๋นล่างหั้น ศรัทธาญาติโยม วันนั้นอากาศก็ฮ้อน ก็ฮ้อน ป้อแม่เปิ้นก็ไปเข้าในป่า เปื้อไปสักผักหวาน ไปเซาะเห็ดเซาะอะหยัง ไปขายเลี้ยงชีพกั๋น ในขณะนั้นก็มีงูเห่าตั๋วนึ่ง ศรัทธาญาติโยม ไล่เขียดมา ไล่เขียดมาเถิงก๋างข่วงบ้าน พดเข้ามาปื้นกั๋นล่างตี้ละอ่อนเล่นหั้น ละอ่อนนึกว่าของเล่น ก็เลยแมงงูนะเข้ามาใก้ก็เปียคองูเห่า งูเห่าก็สะดุ้ง ศรัทธาญาติโยม ผูปิ๊ดเข้าใส่เลย ผูปิ๊ดเข้าใส่ ละอ่อนนั้นก็ต๋าย ศรัทธาญาติโยม ต๋ายอ่องหั้นเลย เพราะว่าโดนทนปิ๊ดงูเห่าไปได้ แมงปังปอนหันอย่างอั้นก็ไปไล่ขบงูก่ะ ฆ่างูว่า เออ มึงฆ่าลูกเจ้านายกูก่ะ สู้กั๋นไปสู้กั๋นมา งูเห่าสู้แมงปังปอนบ่ได้ ศรัทธา โดนแมงปังปอนขบคอต๋ายตะหั้นเลย เลือดฮะ เลือดห้าม ศรัทธาญาติโยมตังหลาย แมงปังปอนก็เอาลากอันนั้นไปขว้างในป่าหญ้าปู๊น ศรัทธาญาติโยมตังหลาย ดังนั้นก็สองคนผัวเมียนั้นก็ว่าตะบันก็บ่ายจ๊าก็จะปิ๊กมาบ้าน โอ้ ก็เซาะหาลูก ก็ไปหันลูกต๋ายหั้น ศรัทธาญาติโยม แมงปังปอนก็นั่งผ่อ ศรัทธาญาติโยมตังหลาย ก็เข้าใจ๋ว่าแมงปังปอนเนี่ย เพราะมาอิดมาหิวลอ สองหนุ่มเนี่ยมาอิดมาหิวก็ฟั่งอะ ไม้บุบอะกะ นึกว่าแมงปังปอนเยียะหื้อลูกเปิ้นต๋าย ด้วยความบ่ได้กึ๊ดอะ ศรัทธาญาติโยม บ่ได้ใจ๊สติอะ ว่าเกิดอะหยังขึ้นเนี่ย บ่ได้กึ๊ดอะ นึกว่าแมงเนี่ยฆ่าลูกมันอะ ไม้บุบ แมงปังปอนก็ต๋าย ก่อนตี้แมงปังปอนจะต๋ายไปก็เลยเกิดอาฆาตว่า ข้าขอเป๋นศัตรูกับงูเห่าตั๋วนี้ หื้อข้าได้ต๋ายกับเจ้านาย ก็ศรัทธาญาติโยม เกิดก๋านอาฆาตเกิดขึ้น จ๋นเถิงปัจจุบันเนี่ย ศรัทธาญาติโยม แมงปังปอนกับงูเห่าก็เลยปะถูกกั๋นตะฮอดวันนี้อะ ศรัทธาญาติโยม อันเนี้ยมันมีเรื่องนี้อี้นะ ศรัทธาญาติโยมเนี่ย บาปกรรมนะ มันตวยกั๋นมา 10 จาติ 20 จาติก็จะเป๋นอย่างเอี้ย เหมือนกับเตวทัตกับพระพุทธเจ้าเฮาเนี่ยกะ เป๋นเปื้อนกั๋นนะ แต่เกิดความอิจฉา ศรัทธาญาติโยม เป๋นป้อก๊าตวยกั๋น จาติเมื่อก่อนเป๋นป้อก๊ากั๋น แต่พระพุทธเจ้าเฮาเป๋นคนซื่อว่า มีแม่ญิงตุ๊กตามาขาย ลูกมันใค่ได้เข้าครัวก็มี เอาสลุงมาขายกั๋น พุทธเจ้าว่า โอ้ ครัวของข้าเนี่ยบ่สามารถตี้จะหื้อต้านได้หรอกเนี่ย ก็จะขายติ๊กๆ อะ เพราะว่าเตวทัตมาก่อน ก็เลยก็กึ๊ดว่า โอ้ ก็เลยก็จะมาตวยเอาเนี่ย สุดท้ายกั๋นเนี่ย พุทธเจ้าเฮาเอาครัวหื้อนั้นก็เลย เตวทัตก็เลยคาดว่าจะไปเอาครัวนั่นอะ แจ้งอาฆาตเปิ้น ศรัทธาญาติโยม พุทธเจ้าเฮาเกิดเป๋นพุทธเจ้าก็เลยกิ้งไปหินมาพา ตกใส่ตี๋นเปิ้นเนาะ จ๋นเลือดตี๋นพุทธเจ้าออก แผ่นดินก็สูบ เตวทัตต๋ายไปเนาะ ตอดไปฮอดตั๋วเดียวนะ เหมือนกับงูเห่ากับแมงปังปอนเนี่ย ศรัทธาญาติโยม เพราะฉะนั้นศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ เฮาจะเยียะอะหยัง เฮาต้องมีขันติ เฮาต้องมีความอดทนอดกลั้น แม้นว่าอะหยังจะเกิดขึ้นก็ต๋าม ศรัทธาญาติโยม แม้คนจะมาด่าเฮาก็ต๋าม มาว่าหื้อเฮาก็ต๋าม ใส่โต้ษเฮาก็ต๋าม เฮาต้องมีขันติ แล้วเฮาจึงจะอยู่รอดได้ ถ้าเฮาบ่มีขันติ เฮาบ่มีความอดทน ก็เหมือนใจ๋ลูกป้อจายคนนี้กับแม่ญิงคนนี้ ตี้ว่าเข้าใจ๋ว่าแมงปังปอนได้ฆ่าลูกฆ่าเต้าเนี่ย ศรัทธา เลยเอาแมงปังปอนนะ ไม้บุบแมงปังปอนนั้นต๋ายไปลอ ก่อนตี้แมงปังปอนจะขาดจะต๋าย ก็เลยอาฆาตกับงูเห่าเนี่ย ศรัทธาญาติโยม ก็เลยเป๋นศัตรูกั๋นตอฮอดปานนี้ สุดท้าย จายคนนี้กับนี้ก็ไปหันใส่ โอ้ นี่หนองูเห่าลอ เนี่ย ฆ่าลูกเฮาเนี่ย บาปกรรมนั้นก็ติดต๋ามตั๋วจายตุ๊กตากับแม่ญิงคนนี้ตี้ฆ่าแมงปังปอนเนี่ย ศรัทธาญาติโยม บาปกรรมก็ติดต๋ามไป เนี่ย พระพุทธเจ้าว่า คนเฮาเนี่ย หนีกรรม หนีเวร หนีโต้ษ ติ ห้ามบ่ใจ๊ความอดทนอดกลั้น ศรัทธาญาติโยม เฮาเยียะมาดีๆ แต๊ๆ ศรัทธาญาติโยม ถ้าเฮาบ่มีขันติเนี่ย ศรัทธาญาติโยม ความดีตี้เฮาทำไว้อะ ก็จะแตกจะบ้างจะหายไป หมู่เฮาต้านตังหลาย ต้านผู้ฟัง อี่ป้ออี่แม่เฮา อาจจะเอาใผเป๋นแบบอย่าง เอาครูบาเจ้าศรีวิชัยหั้น ศรัทธาญาติโยม ครูบาเจ้าศรีวิชัยจะเปิ้นจะจื้อเสียง เปิ้นจะโด่งดังเถิงปัจจุบันเนี่ย อี่ป้ออี่แม่ไปอ่านประวัติเปิ้นเต๊อะ เปิ้นโดนยับโดนหนีสะปะสะปานเนาะ ครูบาเขาปุมขาปีเขาเนี่ย ศรัทธาญาติโยม โดนเปิ้นเยียะหื้อ โดนเปิ้นทำร้าย เปิ้นก็มีขันติ เปิ้นบ่ได้ตอบโต้ ศรัทธาญาติโยม เปิ้นเถิงได้ดิบได้ดีเนี่ย เพราะฉะนั้นคนตี้มีความอดทน อดกลั้น มีขันติเนี่ย ส่วนมากจะได้ดิบได้ดีกั๋นกู้คน เพราะมีความอดกลั้นอดทน ความดีนั้นก็ย้อนมาเถิงตั๋วเฮา ศรัทธาญาติโยม บ่มีใผหนีกรรมบ่ป๊นสักคน ศรัทธาญาติโยม พุทธเจ้าตรัสว่า ยังกัมมังกะริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภวิสสามิ เราทำกรรมใดไว้ จะเป็นบุญหรือว่าจะเป็นบาป เราจะเป็นทายาท คือจะต้องได้รับผลของกรรมนั้นไป เนี่ย เปิ้นตรัสสอนไว้อี้ เนี่ย เพราะฉะนั้นอาตมาภาพได้น้อมนำพระธรรมเตสนาเรื่องนี้มาเตสน์หื้อศรัทธาญาติโยมเป๋นของขวัญ เป๋น สคส. หื้อศรัทธาญาติโยมเน่อ เอาละศรัทธาญาติโยม เวลาแหม 20 นาที ถ้าอู้ไปยาวก็เดี๋ยวท่านอาจ๋ารย์วรรณชัยก็จะนั่งรอหั้นแหละเนี่ย ใผใค่โทร บ่าเดี่ยวนี้ 5 โมง ตี 3 33 นาที 35 นาที ใผจะโทรก็โทรหาอาตมาภาพได้เน่อ โทรตี้ 082 885 7225 082 885 7225 เอ้า สายแรก สวัสดีปี๋ใหม่สายแรกเน่อ โอ้โห โทรศัพท์ เจริญปอน นมัสการเจ้าพระครู โอ้ แม่พรว่าจะได้ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ว่า ขอหื้อพระครูอยู่ดีมีสุข ดี อายุมั่นขวัญยืน เจริญปอนเนาะ อยู่จ้วยศรัทธาไปเมินๆ เจ้นเดียวกั๋นเน่อแม่เน่อ อย่าได้เจ็บได้ป่วยได้ไข้เน่อ เจริญปอน อายุ วัณโณ สุขัง พลัง สายต่อไป เจริญปอน เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่ แม่เรือนว่าจะได้ ชัดเจนดี ชัดเจนดีเนาะ หนาวก่อ เจ้า หนาวก่อ หนาว หนาวเจ้า อ๋อ ดีๆ เน่อแม่เน่อ เจ้า จ้า สายต่อไป อ้อ เจริญปอน บอกเตื้อเดียวตับหมดครับ ไหว้สาเจ้า แม่เพ็ญ เจ้า ไหว้สาเจ้า อันท่านพระครูเน่อ อันเจเจ อันนี้อะ เจเจ โทรศัพท์ตู้นะฮะ เพราะว่าวิทยุมันบ่ดังเนาะ 98 เนาะ อ๋อ เออ แต่เฮานี่มันบ่ดังแล้วก่อน เจเจ เอาอันอยู่ ประสานงานให้ยา อ๋อ ดีเน่อ อนุโมทนา จ้ะ หื้อกำลังใจ๋ท่านพระครูชัดเจนดีเน่อ บุญรักษาเน่อ สู้ๆ ม่วนเน่อ ธรรมเนาะ เออ สู้ๆ เน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป แม่เพ็ญ คนสู้ชีวิต เจริญปอน ไหว้สาเจ้าท่านพระครู แม่ศรีทร อยู่ไหนตอนนี้ อยู่แม่คองแล้วเจ้า อ๋อ แม่ศรี อยู่นี่แม่คองแล้วเนาะ ใก้เฮาเลยแล้วเนาะ สันป่าตอง เจ้า ฟังแล้วเน่อ ฟังแล้วเนาะ ชัดเจนเนาะ เจ้า ฟังสถานีหยัง อันโฮงงัว โฮงงัวชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า บ่เอาแม่สาวรักษ์มาอยู่ตวยอะ เออ ก็จะมาแอ่วหาแม่ศรีทรอยู่เหรอ อ๋อ ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป แม่ศรีทร เจริญปอน ครับ ไหว้สาครับ พ่อ ท่านบุญธรรม ครับผม บุญรักษา โป่งหนอง ครับ บุญรักษา ครับ เน่อ ครับ ครับ สวัสดีปี๋ใหม่ ครับ สวัสดีปี๋ใหม่ครับ เจ้นกั๋นครับ ขอให้ทุกท่านทุกคนและครอบครัว สุขภาพแข็งแรงเน่อ ยินดีเน่อ ครับ ครับ เจริญปอน สายต่อไป เจริญปอน นมัสการครับ หวัดดีหลวงพ่อ หนาวนะอาจารย์ เย็นเนี่ย จริง วันนี้ดุอะ หลวงพ่อพระ หลวงพ่อ แต่อยู่ฝั่ง กิจ ประกิต ครับ ประกิต อนุโมทนานะครับ นมัสการปี๋ใหม่ โชคดีครับ ครับ หลวงพ่อประกิต ตุ๊เจ้าก็ฟัง เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่บัวลอยเจ้า แม่บัวลอยสุขปอ เจ้า ฟังอยู่เน่อ สวัสดีปี๋ใหม่เจ้า โอ้ ยินดีนะแม่เน่อ เจ้า สาธุ เน่อ อยู่ดีมีสุขเน่อ บุญรักษา สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยเจ้า แม่น้อยลำปาง ว่าจะใด โอ้ ฟังธรรมะนี่ดี ชัดเจนดีเจ้า อ๋อ ฟังไปสุดปี๋นะแม่เน่อ เจ้า สวัสดีปี๋ใหม่เน่อ เจ้นเดียวกั๋นนะแม่เน่อ เจ้า แม่ฟังตั้งแต่เจ๊า ตั้งแต่สามเณรลักษณ์มาแล้วเจ้า อ๋อ ไหว้พระตวย สวดมนต์ตวย ทุกต๋นทุกองค์อะเจ้า อ๋อ บุญรักษาเน่อแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่นิด แม่นิดเจ้า แม่นิด ขอบคุณแม่นิดเน่อ เรียบร้อยเน่อ เจ้า สวัสดีปี๋ใหม่นะเจ้า เจ้นเดียวกั๋น ขอมีหายจากโรคภัยไข้เจ็บเน่อแม่เน่อ เจ้า รักษาเน่อ เจ้า รักษาสุขภาพตวยนะเจ้า เจ้นเดียวกั๋น เจริญปอนเน่อแม่เน่อ เจ้า สาธุ สาธุเจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยฟัง ได้ยินสินะนะ บ่ได้ยินชัดเจนนะ ได้ยินเสียงเพลง ได้ยินเสียงสวดมนต์อยู่เนี่ย อุ๊ยอิน อุ๊ยอิน เจ้า สะเมิง ได้ยิน ได้ยินสินะนะนะ บ่ได้ยินชัดเจนนะ เออ บ้านทุ่งเรดิโอเปิ้นบ่มีแล้ว เออ ยินดี เป๋นหยังเน่อ เจ้า ได้ยินน้อยเดียวเน่อ ต้านพระครู สวัสดีปี๋ใหม่นะเจ้า เจ้า เจริญปอน เจ้า อยู่ดีมีสุขเน่อ ต้านพระครู เจริญปอน ไม่ได้เป๋นหยัง ปี้น้อง เจ้า สะเมิง เจริญปอนนี่ เจริญปอน ไหว้สาครับ พระครู ป้อ คนนั้น นะ เกิดนาน้อยนาแดงนะครับ เออ ติดต๋ามรับฟังพระครูอยู่ตลอดครับ ตั้งแต่ต้นมาครับเนาะ อย่างชัดเจนนะครับ ฟังสีคำอยู่เน่อ พระครูครับ สีคำ สีคำ ครับ ฟังแล้ว โอ้ เขาเข้าใจ๋ง่ายเนาะ เออ ยินดีนะป้อเน่อ ครับ อันเปิ้นว่าอัน แสงเทียนสว่างต๋า แสงธรรมส่องใจ๋ ต้องส่องใจ๋ สามารถฟัง เฮาฟังนำกั๋นเนาะ ถอนมาฝังจิตฝังใจ๋ของเฮา มันก็เจริญรุ่งเรืองดีเนาะ พระครู เจริญปอนนะป้อเนาะ ครับ ก๋ำลังใจ๋พระครูนะครับ ขอพระครูได้อยู่ดีมีสุขต่อไปนะครับเน่อ เป๋นร่มโพธิ์ร่มไทรแก่ป้อแก่ออกแก่ลูกแก่หลานแก่ญาติโยมต่อไปนะครับเน่อ ขอให้พระครูฮักษาภาพดีนะครับ เป๋นห่วงอยู่ครับ เจริญปอน สายต่อไป เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ ต้านพระครูเจ้า แม่ศรีวิไล เจ้า อ๋อ ฟังชัดเจนนะแม่เนาะ เจ้า ชัดเจนดี ติดดีเจ้า อ๋อ สาธุเจ้า ยินดีนะแม่เน่อ เจ้า รักษา สาธุเจ้า แม่ศรีวิไล ดอยสะเก็ด เจริญปอน เจริญปอน เจริญปอนหนึ่ง เจริญปอนสอง จบ เอ้า ศรัทธาญาติโยมใผจะโทรก็โทร 0828857725 เวลาตี 5 40 นาทีแล้ว เดี๋ยวอาตมาภาพก็จะไปบิณฑบาตแล้ว ศรัทธาญาติโยม บิณฑบาตแล้วก็ไปวิธีหลายสองสามงานรวด งานปี๋ใหม่มันยังบ่แล้วเตื้อ ศรัทธาญาติโยมเนาะ แม่จิรพันธ์ โมป้อ อนุโมทนา อันนี้ผู้ติดต๋ามต๋ามตัวยงแต๊ๆ เอฟซีแต๊ๆ เน่อ แม่อำพร สันกำแปง แม่เรือน ลำปาง แม่เพ็ญ ต้าจ๊าง แม่ศรีธร สันป่าตอง แม่ป้อบุญธรรม โป่งหนอง หลวงพ่อประกิต เจียงดาว แม่บัวรอง สบกอ แม่บัวลอย สบกอ แม่น้อย ลำปาง แม่นิด โป่งหนอง แม่อุ๋ยอิน สำเมิง น่านประเทศน่าน ฟังธรรมศีลของแม่ศรีวิไล เอ้า เจริญปอน ไหว้สาเจ้า แม่หยัง แม่น้อยตาโทกเจ้า โอ้ ปี้น้อย หวัดดีปี๋ใหม่เน่อ เจริญปอน สวัสดีปี๋ใหม่เช่นเดียวกั๋น ตาโทก เจ้า แม่น้อยตาโทกอะ ตาโทกเนาะ เจ้า ตาโทก ฟังบุญจังหวัดนะ ฟังบุญจังหวัดเนาะ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เช่นเดียวกั๋น บ่ได้หันหน้ากั๋นสักเตื้อเนาะ เจ้า ลังในปะเนาะ หน้าก็บอกเน่อ อันนี้แม่น้อยตาโทก ลำปางเน่อ เน่อ เจ้า อาตมามาเข้าแล้ว ถ้าจะมาก็ว่า ฮะ ถ้าจะมาก็ว่า บ่ได้ไปแม่ มันอายุนักแล้ว ไปไหนยาก อยู่กับวัดแต่ เต้าใดล่ะ อายุอะ 60 ปลายแล้ว ไปไหนยาก หมู่นั้นเปิ้นหนุ่มอยู่แล้ว เปิ้นไปได้กู้ตี้อะ แม่ก็ 80 เข้าแล้ว โอ้ ไปไหนยากแต๊ๆ เน่อแม่เน่อ รถเนาะ อันนั้นเนาะอะ เนาะ เจ้า บุญรักษาแม่น้อยตาดโฮกเน่อ เจ้า วัดวันพุธก็บ่ได้มาได้เปิ้นน่ะเนาะ บ่ได้มาแม่ ได้อยู่กับวัดอะ เป๋นคนเฒ่าเฝ้าบ้านเฝ้าจองได้ก่ะ เออ นั่นเนาะ อยู่ไปก็เจริญรุ่งเรืองเน่อ บุญรักษา เจริญปอนนะแม่เน่อ เจริญปอน สายต่อไป ไหว้สาครูเจ้า สวัสดีปีใหม่เน่อ แม่ไลนะเจ้า แม่ไล แม่ไลว่าจะได้ ดีปี๋ใหม่ หื้ออันพระครูอยู่ดีมีสุขเน่อ เออ เช่นเดียวกั๋นนะแม่เน่อ โอ้ ไหว้สาตันโทรบ่ตัน โทรบ่ตัน เจ้า มาเดียวตันเหรอ เนาะ เจ้า เจ้า ไหว้สาเน่อเจ้า เออ บุญรักษาแม่น้อย เออ แม่ลอยเน่อ เจ้า ใผจะโทรก็โทร แต่อาตมา เจริญปอน เออ นั่น เออ เออ นั่น นี่ใผ แม่น้อย แม่ลอย แม่ลอย เอาใหม่ เอาใหม่ เอา ไปบ่ฮู้ เอา เออ นั่น หลงละฮะ 0828857225 ใผจะโทรก็โทร เดี๋ยวอาตมาภาพจะได้ล่ำลาแล้วนะ อาตมาภาพปิดโทรศัพท์ อาตมาภาพก็จะลาศรัทธาญาติโยม เพราะว่าท่านอาจารย์วรรณชัยเปิ้นก็มารอเนี่ย ศรัทธาญาติโยม โยมสายฝน แม่แก้ว สุเปละกัญญา แม่หลวงสายฝน ศรัทธาญาติโยมใผจะอู้จะจ๋า อาตมาภาพก็โทรเข้ามา แล้วขอบคุณอ้ายเจเจเนี่ย ตี้หื้อแม่เพ็ญได้ฟังเนี่ยเน่อ ตี้แม่เพ็ญได้ฟังเนาะ ตี้แม่เพ็ญได้ฟัง ก็ขอบคุณอ้ายเจเจ ตี้เอาหื้อแม่เพ็ญได้ฟังตวย อ้าว ใผจะโทรก็โทรเน่อ ศรัทธาญาติโยมเน่อ อ้าว ใผจะโทรจะโทร วิทยุดับไปละหั้น ศรัทธาญาติโยม เอ้า ศรัทธาญาติโยมใผจะโทรก็โทรเข้ามาได้แหมสักสองสามสาย 0828857225 อ้าว ยังมีอยู่ฮะ อ้าว ยังมี อ้าว เจริญปอน สาธุเจ้า แม่หยัง แสนพรหมเจ้า ฟังอยู่ โอ้ แม่นี่ก็ลืมไปละหั้น แม่สุทัศน์ แม่สุทัศน์ฮะ สวัสดีปี๋ใหม่นะแม่สุทัศน์เน่อ เจ้า เจ้า เหมือนกั๋นนะท่าน โอ้ โชคดีเน่อ เจ้า แม่สุทัศน์ แสนพรหม ฟังกี่โมงมา ฟังตี 4 เจ้า โอ้ ยินดีนะแม่เน่อ เจ้า แสนพรหม สาธุ บุญรักษานะแม่เน่อ เจ้า สาธุ แม่สุทัศน์ แสนพรหม ก็อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม เอาบ่ ไม่มีใผโทรแล้วนะ นับ 1 ถึง 5 เน่อ ถ้ามีใผโทรก็จะลาแล้วเน่อ เปิ้นหื้อโทรบ่โทรนะ ลุงแก้ว ลุงแก้ว ลุงแก้วก็เข้ามาละหั้น ลุงแก้ว สายฝน จันทร์กุณะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ใผจะโทรก็โทรนะ หื้อเวลาแหม 1 นาที 0828857225 อ้าว คงจะบ่มีใผโทรแล้วก้าเนาะ ศรัทธาญาติโยมเนาะ เออ มีอยู่ อ้าว สายสุดท้ายกั๋น เอา เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า เออ อันนี้ปุ้นเน่อเนี่ย เวียงป่าเป้า แม่หยังก่อ เจ้า แม่คำมูลเจ้า แม่คำมูล ห้างต่ำ แนวก็ เจ้า สวัสดีปี๋ใหม่เน่อ ท่านมีสุขภาพแข็งแรงเน่อเจ้า แต๊เน่อแม่เน่อ ขอหมดปอนนั้นย้อนไปหาอีแม่เน่อ เจ้า ย้อนไปหาแม่ กราบไหว้สาเน่อเจ้า ชัดเจนดีเน่อเจ้า บุญรักษาแม่คำมูล ห้างต่ำ เวียงป่าเป้า ก็อนุโมทนาสาธุตวยนะแม่คำมูลเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจะปิดโทรศัพท์แล้วเน่อ จะลาแล้วนะ จะลาหนึ่ง จะลาสอง จะลาสาม อันมาอีกบ่ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า บ้านห้วยน้ำขาว เจ้า เมื่อคืนนี้ก็จะไปนอยปุ้นน่ะ ใผฮู้แน่ เปิ้นนิมนต์เนี่ย เจ้า ไอ้หนูรีบเจ้า เออ นะ ก็บ่ฮู้จักจื้อ บ่ฮู้จัก ฮู้จักแม่เพชรอะ เออ บ่เกยหัน ลืมจื้อเปิ้นละ มันมาเมินนะเนาะ ก็ เจ้า สวัสดีปี๋ใหม่ หื้อลุงหายไวๆ เน่อ เจ้า บุญรักษาเน่อ ปี๋ใหม่เจ้า เช่นเดียวกั๋นเน่อ ได้โทรหากั๋นอยู่เนาะ เจ้า บุญรักษา เอ้าละ ศรัทธาญาติโยม อาตมาภาพขอนำรายการธรรมะยามเจ๊า มรดกธรรมกำเมืองนั้น ได้นำรายการจบลงโป่งลางวางเต้าอี้ก่อนเนาะ ก็รายการต่อไปนั่นก็คือท่านพระครู เออ ท่านอาจารย์วรรณชัย วัดพุทธศรีคีรี ก็จะได้มาอู้ได้มาจ๋า ได้มาสวัสดีปี๋ใหม่กับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยต่อไป วันนี้ก็ถึงเวลาจบโป่งวงวางเต้าอี้แล้ว ศรัทธาญาติโยม ติ๊ดหน้าก็ปะกั๋นใหม่ วันนี้เป๋นวันขึ้นต้นปี๋ใหม่ พ.ศ. 2568 ตรงกับวันตี้ 5 ในวันนี้ก็ยังบ่สายเกินไป ตี้อาตมาภาพว่าสวัสดีปี๋ใหม่ต้านผู้ฟัง ตลอดทั้งอาตมาภาพขอขอบพระคุณอ้ายเจเจตี้ได้เกาะเกี่ยวสัญญาณ วิทยุบ่ดังก็เอาจู้โทรศัพท์หื้อแม่เพ็ญต้าจ๊างได้ฟัง หื้อคนเฒ่าเปิ้นติดต๋ามต๋ามตวยอาตมาภาพ และขอบคุณอ้ายเจเจเนี่ย เกาะเกี่ยวสัญญาณไปออกทั่วบ้านทั่วเมือง หื้อแม่พรสันก๋ำแปงได้ยิน แม่เฮือนลำปางก็ได้ยินเนี่ย แม่ศรีทรเขาได้ยิน ป้อบุญธรรมได้ยิน ต้านหลวงพ่อประกิตได้ฟังได้นี่กะ แม่อุ๊ยลอยศพก็ได้ยิน แม่น้อยลำปางเขาได้ยิน แม่นิดลำปูนเขาได้ยิน แม่อุ๊ยอินเขาได้ยินเนี่ยนะ เพราะว่าอ้ายเจเจเนี่ยอยู่เบื้องหลังศรัทธาญาติโยม และขอบคุณเจ้าของสถานีตี้หื้อเอื้อเฟื้อเวลาแก่อาตมาภาพพระครูวรธรรมนาถ และขอกราบขอบพระคุณยังต้านพระครูอภิวัฒนวิกรม ต้าน ผอ.ขึ้นสีขาวของเฮา ต้านรองเจ้าคณะอำเภอดอยหล่อของเฮา วันตี้ 11 เน่อศรัทธาญาติโยม เปิ้นใส่บาตรวันตี้ 11 วันตี้ 12 งานเข้ากรรมตี้ ป่าจ๊าวัดปากตางเจริญเน่อ เจิญอี่ป้ออี่แม่ศรัทธาญาติโยมต้านผู้ฟังทุกท่านไปใส่บาตร ไปเมื่อวันก็ได้ ไปพบปะต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้ เปิ้นตึงไปไหนศรัทธาญาติโยม เปิ้นเข้ากรรม ถ้าเฮาไปแอ่ววันธรรมดาเนี่ย ภาระหน้าตี้ก๋านงานเปิ้นนัก ศรัทธาญาติโยม เฮาไปวันธรรมดา วันตี้เปิ้นมีงาน กิ๋นข้าวงายแล้วไปก็ได้ ปากั๋น 10 คน 20 คน ปากั๋นไปไฮ่ไปฮอม 10 บาท 20 บาท ไปอู้ไปจ๋า ไปตั๊กไปถามกั๋น ไปหื้อก๋ำลังใจ๋กั๋นเนาะ เอาละศรัทธาญาติโยม อาตมาภาพขออ้างอิงอังสิ่งศักดิ์สิทธิ์สากลในโลกนี้ พระธาตุเจ้าดอยสุเทพก็ดี พระธาตุเจ้าศรีจอมทองก็ดี ตลอดเถิงพระธาตุทุกต๋นทุกองค์ ตังดอย ตังเวียงป่าเป้าก็ดี พระธาตุตังเมืองฝางก็ดี พระธาตุตังสะเมิงก็ดี พระธาตุละปูนเจียงใหม่ ฮอดก็ดี จอมทองตี้ไหนก็ดี จงมาปกป้องฮักษา ยังบรรดาศรัทธาต้านผู้ฟังของอาตมาภาพ ตี้ฟังรายก๋านมรดกธรรมกำเมืองอาตมาภาพมาโดยตลอด ก็คือมาคุ้มครอง สิ่งศักดิ์สิทธิ์มาคุ้มครองฮักษายังศรัทธาของอาตมาภาพทุกคนเน่อ หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คน ก็เฮาจะพบปะกั๋นแหมกำ ก็เมื่อวัดหนองเหียงมีก๋านมีงาน จะพบปะต้านผู้ฟังแหมกำเนาะ ศรัทธาญาติโยมเนาะ เฮาพบปะกั๋นได้อู้ได้จ๋า เปิ้นตึงบอกว่าเฮาอู้กั๋นบ่อยๆ เฮาพบกั๋นบ่อยๆ ก็ฮักกั๋น ศรัทธาญาติโยมต้านผู้ฟังก็ฮักอาตมาภาพเหมือนลูกเหมือนเต้า อย่างแม่น้อยว่า โอ้ วัดตังเพบ่ได้มากั๋นลำปาง อาตมาภาพเป๋นตุ๊เจ้าผู้เฒ่า ไปไหนยาก ศรัทธาญาติโยม คนเฒ่าเฝ้าบ้านแต่กะ ตึงรถตึงรางก็ไปยาก ก็บ่เป๋นไผ ไปก็ได้บุญเนาะ ศรัทธาญาติโยม อาตมาภาพเอาเสียงไปหื้ออี่ป้ออี่แม่ฟังก็ได้บุญ อาตมาภาพก็ได้บุญ ฟังแล้วก็นำไปพิจารณาเน่อ ศรัทธาญาติโยมเนาะ ขอหื้อศรัทธาญาติโยมจงมีแต่ความสุขความเจริญกั๋นกู้คู่กู้คน สมดังคาถาบดีขององค์สรีพระสัมมาสัมพุทธเจ้านั้น ได้ตรัสเตสนาเป๋นภาษาบาลีว่า จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง โน จะ โภคัง วุตติ จยสวา สตะวัจจัญจะ ชีวะสิทธิ ภะวันโต เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง